জিগায়, গারায়, চিপায়, চাপায়, চাবায়, চুবায়, কামড়ায়, কুমড়ায়। আমার এই উফতা বেরুক্কা মলম খাইয়া বহুত মানুষে ও বাবা, বাবা, বাবা। কিতা ঔষধ দিলা আমারে? আমি খালি আকাশে উড়ি খাওয়া করে। ও, আপনার গেছে ঔষধ বেচিছিলাম নি? অয়, অয়। কিতা অইছে, কমছে না? কিলা কমতো? আমার এই ঔষধ খাওয়ার পরে যারা মলম লাগাইছইন, আসমানে জমিনে চিক দিছইন। আপনার কমলো না কেনে? আমার ঔষধ নিয়া যে খাইছে, পেটর উড়ি বুড়বুড়ি হকলতা কমি গেছে গি, পেটর ফুলা কমি গেছে। আপনে ব্যবহার করছইন না? ব্যবহার তো করছি, আমার কমলো না কেনে? কমছেও না নি? না। তোমার তো কথা। মলম খাইয়া খালি আকাশো উড়ছি। মলম বেচরার করো, মলম। আমার বেরুক্কা উফতা মলম যে লাগায় কয় আসমানে জমিনে চিক দে। দুই তিন গে দৌড়াই লইলো, কইলো আসমানে দি আস্তা রাইত খালি উড়ছে। ঘটনা কি? দেখি চাইন, খাইয়া দেখি চাইন। আসমানো বুলে উড়লো, দেখি চাইন। ইয়া, ইনো কানো আইলাম রে, ইয়া, ইয়া। ইয়া, দুনিয়ায় ঘুরার, ইনো কানো উঠলাম রে। ইয়া, দুনিয়ায় যার গি। বিশাল সাগর, ইয়া। মামু, ইয়াল্লা, মামু কিতা অজ্ঞান নি? আমি ভাইয়ার না তুকাইয়া আর বেটা হলো। কি হইছে? ও মামু, ও। চুর, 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 না, চুর। আমি বা, আমি, আমি, আমি। ও, আরিফ নি বে, ভাইগনা? ও। আমি কই? আমি তোমারে তুকাইয়া পাইয়ার না সকাল থাকি, ও যে চাকরির মাতিছিলায়, মোর চাকরির বিষয়। এখন তো যাইতাম না নি বেটার অনো। তুমি কইয়া তুমি ফাউরি গেছো যে আইজকু যাওয়ার ডেট বেটার গেছে। ও, আর তোমারে আমি তো ফাউরি লিছি। কিতা কিতা? ইতাও তো ঔষধ বেচিয়া যা ঘটনা ঘটছে। ও। লাগি গেছো আবার ঠকাঠকি। আমি ঠকাঠকি বেটা, আমি কিতা করলাম বে? তুই তো খালি ঠকাঠকি করস, কিতা ঠকাঠকি করলাম? ইতা মাইনষরে কিতা কইরা যে তোমার ডিব্বা ওটা কমে নি, মলমর ডিব্বা কমে নাই তে। এদিন দেখছি তোমার, আমি ও দেখাই আর এখন মাইনষরে। কিতা দেখাইবে? তোমার কমের না, তোমার কমের না দাউদ খাউজানি আর মাইনষরে, ইতা কিতা? ইতা কমাইতে পারে না এখানে। তা ছাড়ো, ঠকাঠকি তো বহুত করছো, ছাড়ো। আর বাদ দাও। আচ্ছা, তোরে আমি কই, আমি ঔষধ বেচি না নি, খাজুলির ঔষধ, আমার আস্তা গাত সারা দুনিয়ার খাজুলানি, ওখানো তো কমের না। কমের না। তোর যে হুফুর ঘরর ভাই ওগু, দুর্নীতি প্রতিরোধর যত আন্দোলন হে দেখি হকলর আগে, সারা দুনিয়ার দুর্নীতি হে করে। নিজর ভুলখান ধরো, দেখো, ও। মাইনষর ওখান দেখিও না। আর তোর মইর ঘরর ভাইরে আমি চিনি না নি? চিনো তো। হে সারা রাইত মদ খাইয়া না নি, তার বউর নাম অইলো গিয়া ফাইমা, রাইত গিয়া দরজা ডাকে, "এমা, এমা।" মাইনষে কইন তার বউরে ফাইমারে গিয়া মা ডাকের। হে মদ খায়, আর হে হকল মাদক বিরোধী আন্দোলনর হকলর সামনে এরে খালি গলাবাজি করে। আর তোর তালুকর ভাইরে চিনি না নি? হে এইডস বিরোধী সব আন্দোলন হকলর আগে। আর এইডস অইতে যত কাম, সবতা তার মাঝে। আমারে ঔষধ বেচায় ওটা অই গেছে, তা চিল্লাইরায়, জানি। হিগে যেতা করউক গিয়া, তুমি এর লাগি ও মাইনষরে ঠকাইতায় নি মলম, কত মাইনষরে ঠকাই আর সুখী মলম, নিজর গুণ কমাইতে পারে না, আচ্ছা, খালি মাইনষরে আচ্ছা, কিতা কইতে কইলা? তুমি যে আমার 14 গোষ্ঠীর হকলতা ধরিলায়, হ্যাঁ। যা ভুল আছে সারা কইলায় এখন। হ্যাঁ। তোমারে সকাল থাকি আমি তুকাই আর চাকরির বিষয়ে যাইতাম স্যারর গেছে। আর তুমি দৌড়ানি খাইয়াইলায় মাইনষর, মাইনষে তোমারে কেনে দৌড়াইলো, কিতা এমন করছো তোমারে দৌড়াইলো সকালের সময়? আচ্ছা, হুনতে নি? তে হুনতাম না নি, কও। তে হুন। আপনারা আমার কাছ থাকি সামান্য ঔষধ নিবা, বহুত জাগা দৌড়িছইন, দৌড়িয়া আপনারার কুনু ফায়দা অইছে না। নিয়া দেখবা আপনারার ফায়দা অইবো। আপনারার অনেকর গিরায় গিরায়, মাজায় মুজায়, চিপায় চাপায়, আতো ফাও, চাবায় চুবায়, কামড়ায় কুমড়ায়, জ্বালায় ফুলায়, আমার বেরুক্কা মলম নিয়া লাগাই দেউক্কা। আনা বালিশে আরামসে ঘুমাইবা, কুনু চিন্তা নাই। আপনারা অনেক ঔষধ দেখছইন, অনেক ঔষধ নিছইন, কুনু ফায়দা অইছে না। আর উল্টা পাল্টা খানির কারণে পেটো গ্যাস জমতে জমতে, মুখর মজা কমতে কমতে, পেটর মাঝে উড়ুড়ি বুড়বুড়ি করতে করতে পেট এগু অই গেছে গিয়া কাটা পড়রা দিনর পেটর লাখান অত মোটা। এখন কিচ্ছু আওয়া যাওয়া করে না, যার কারণে অশান্তি আর অশান্তি। দেখি তো। ঔষধ। কিতার ঔষধ বা? ভাই সাহেব, জীবনে তো বহুত ঔষধ খাইছইন। পেট এগু আপনার যে অবস্থা, কাটা পড়রা দিনর লাখান অই গেছে গিয়া, কিছু বারয় না, বুঝা যায় না নি? আচ্ছা, আমার ঔষধ দিবা, আপনে নিয়া 2 চামচ দিয়া খাইবা, আপনে আরাম পাইবা, মাত্র 20 টেকা। আপনে এই ঔষধ খাবার পরে আপনার চোখ অটোমেটিক বন্ধ অই যিবো। ইয়া খানো আছইন, আপনে দেখবা খালি দুনিয়ার বাদশা অই গেছইন গিয়া। আমার এই ঔষধ যে একবার খাইলিছে, এ কইতো পারবো কিতা খাইছে, খাওয়ার পরে এ দুনিয়ার রাজা বন গিয়া হুঁ। দাম কত? লাগবো? দাম কত? মাত্র 20 টেকা। আমরা ইতা ঔষধ যেছা খানো বেচি না, আমরা ইতা ঔষধ আলাদা আছে, আমরার ইনো আছে, গুদাম আছে। আমরা আজকে খালি প্রচারও লাগি, প্রচার অইতো, মানষে দেখতো, এর লাগি আপনারে দিলাম 20 টেকা, 20 টেকা। ভাবিরে কইবা লাগলে যোগাযোগ করতাম, ঠিক আছে? আচ্ছা। ও আচ্ছা, তে ইখান, ইতা কারবার করলে, ইতা ঠকাঠকি করলে মানষে তুমারে দৌড়াইতো না নি, কও চাই? তোরা দৌড়াইতো নি আমারে, মারতো নি? মারছে না যখন বালা, নিজর দাউদ কমাইতায় পাররায় না, আর মানষরে দাউদর মলম বেচরায়। ইতা বাদ দেও মামু রে, আমার চাকরির বিষয়ে স্যারর কাছে যাইতাম, চলো। ও আইজ তো চাকরির ইয়ো না নি? ওই স্যার, তুমি মাতিছিলায় না নি স্যারর লগে? আচ্ছা, ইতা চিন্তা করা লাগতো না, এগু আমার বহুত পরিচিত। তুমার যে যার গেছে ইতা, তাইন বহুত পরিচিত, ইতা মাতলে অই যিবো। তবে তারে কিন্তু তেল মারা লাগবো। মামু, তুমি যেতা কইবায় আমি অতা করমু, কিন্তু আমার চাকরির দরকার। মনো আছে তো, যেলা কইলাম তেল মারবে। ও মারমু, সমস্যা নাই। চল, ইগু আমার বহুত পরিচিত। আচ্ছা মামু। আসসালামু আলাইকুম। জি, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ও, অফিসো আর গেলাম না, কই চাকরির বিষয় আদি কই আপনার বাড়িত গিয়া ভাইগনারে লই আইলাম। কইলাম না আমার অফিসো লইয়া যাইতাম। কইতাম মাত্র আর কথা আপনে কইলা যে ইতার বাড়িত। বও। এর কথা কইছি আমি। ও আমার ভাইগনা। তা তো বুঝরায়, এগুলো তো বহুত মারাত্মক মারাত্মক পরীক্ষা অইবো। আর এগুলা তো খাবারে দেওয়ার বিষয়টা জানা আছে তো? না, আমার ভাইগনা ইতার লাগি ঠিক আছে। আমি দুই একটা প্রশ্ন করি। করেন, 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 সমস্যা নাই। কও চাইন, 8 আলি ডিম যদি বিক্রি করা হয় 50 টেকা করি, তে দুইটা গরুর দুধর দাম কত? অত লেট করলে অইবো নি? আরো, আরো, আমার ভাইগনা পারে, আরো একটা প্রশ্ন। কলা গাছর মাথা কাটি দিলে আম কতটা ধরবো? ওবা, দেখছো নি, অখনো পারের না। ইতা কাভারেজ দিতে বহুত ভেজাল আছে, তুমারে আগেও কইছি আমি। এখন বুঝো কিতা করতে। বুঝছো নি বা? জি, বুঝছি। তো ইতা আমরা ব্যবস্থা করিয়া লইয়া আইছি আর কি। ইতা তুরাতুরি অইতো না কিন্তু। আপনে বহুত চাকরি বাকরি দিরা, আল্লায় তো দেরা। এও কিতা ভাই? হ্যাঁ? এও কিতা ভাই? হ্যাঁ? কিতা বা, কারে লইয়া আইছো তুমি? এও কিতা লইয়া আইছে? হ্যাঁ? যা বাড়ি, এই, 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 যা, বারো। মারাই গেছে রে, অনো সেবা পাইছি রে, বুয়া। ইনো কানো লইয়া আইছো? চাকরি তো অইলো না বেটা, আর চেহারা ইখান কালা বানাইয়া রাখিছে, খালি রাগ দেখায়, খালি রাগ দেখায়, অত রাগ কেনে দেখায় বেটায়? আরে বেটা, কত সুন্দর চেহারা দেখছো নি বেটার, কিন্তু চেহারা ইখান রে, অউ বেলায় বানাই রাখছে, কেনে জানোস নি? কেনে? মুস্কি আসিলেও তার যে চেহারার একটা ভাব আছে না নি, অউ যে একটা উপরর পর্যায়ে গেছে গি, তার ভাব নষ্ট অই যাইবো, এটা অউ বেলা রাখিছে। আর রাগ করে কিতা লাগি জানোস নি? কেনে? বাড়িত যুদি বউয়াইন্তর আতর মাইর খাইন না নি, ইতায় বাড়িত বুঝাইতা পারইন না, বারাইয়া রাগ করইন, রাগ মিটাইন, বুঝছত নি? আর যে তার বউ নাই, ইতায় রাগ করইন কেনে? যে তার বউ নাই, ইতারে লাগা বাড়ির উস্কা বয়সী কুনুগিয়ে জুতা দেখায়, অউ এবারা রাগ করইন। মামু, তুমি নু কইলা তেল মারলে আমার চাকরি অইযিবো। আমি তো তেল লইয়া আইলাম, তেল মারার লাগিয়া। আমার মান সম্মান মারিলিছে। অউ তেল কইছি নি তোরে?